คนน้อยตาดำๆ บ่แม่นซ่อยผู้อื่นผู้ไกลดอก ซ่อยคนน้อยผู้ที่บ่จักทีบจักแดนซะ นี่คือน้องลำไย อยากให้น้องลำไยเนี่ย มีเตียงนอนพี่น้องเอ้ย มันจั่งบ่ย้านขี้เข็บแมงงอดเนาะน้องตุ๊ก โดย ยูทูบเบอร์นี่สิให้ไผมาแน่น้องตุ๊ก ผูกแขนเจ้ามื้ออื่นนี่ ลองเอ่ยชื่อมาให้อ้ายฟังแน่ เทื่อเจ้าบ่เอ่ยชื่อ มีบ่าวแสน แล้วก็บ่าวแสน แล้วก็บ่าวลี บ่แม่น บ่าวแสน แล้วก็บ่าวลาวล่ะ แล้วไผแน่ล่ะ แล้วก็น้องบ่าวแสน น้องบ่าวแสนเนาะ ชื่อแนวใดอะนะ เขาก็บ่ อย่าลืมกดติดตามเพื่อเป็นกำลังใจให้ผมด้วยนะครับทุกคน ขอบคุณมากๆ ครับ น้องตุ๊กเอ้ย ระวังเจ้าอะฮะ ค่ำกลางคืนอัดแจบดีๆ นี่ นี่ แถวนี่ หกเฮือนี่ โอ้ย นี่ เบิ่งแน่ อันนี้บ่ กะตะกร้าใส่เครื่องเจ้านะ เอากระสอบเลย อันบ่มี ตัวนี้จะเป็นตะกร้าลูกตัวนี้เนาะ ตัวนี้ตะกร้าแม่กับพ่อ ปนกันเลย เอา ยามฝนมันก็พาแล้วนี่เนาะ น้องตุ๊ก เปียกเบิดเลยนี่เนาะ โดย อยู่บ่ได้แล้วยามฝน เจ้าต้องขึ้นอยู่ โตใหม่ เจ้าต้องขึ้นอยู่เฮือนตัวเอง สิดอก สิขึ้นอยู่บ่ล่ะ บัดถึงพุ้นแล้วเนาะ พาให้พ่อกับแม่อยู่ก่อนอยู่ฮะ เจ้าก็อยู่พี้ พี่น้องเอ้า มีแต่ว่าอยากให้ผู้ใจบุญพี่น้องเอ้ย ซ่อยคนน้อยตาดำๆ บ่แม่นซ่อยผู้อื่นผู้ไกลดอก ซ่อยคนน้อยผู้ที่บ่จักทีบจักแดนซะ นี่คือน้องลำไย อยากให้น้องลำไยเนี่ย มีเตียงนอนพี่น้องเอ้ย มันจั่งบ่ย้านขี้เข็บแมงงอดเนาะน้องตุ๊ก โดย ยูทูบเบอร์นี่สิให้ไผมาแน่น้องตุ๊ก ผูกแขนเจ้ามื้ออื่นนี่ ลองเอ่ยชื่อมาให้อ้ายฟังแน่ เทื่อเจ้าบ่เอ่ยชื่อ มีบ่าวแสน แล้วก็บ่าวแสน แล้วก็บ่าวลี บ่แม่น บ่าวแสน แล้วก็บ่าวลาวล่ะ แล้วไผแน่ล่ะ แล้วก็น้องบ่าวแสน น้องบ่าวแสนเนาะ ชื่อแนวใดอะนะ เขาก็บ่ ข้อยบ่ได้มีบ่ รายชื่อนะฮะ กับทีมงานข้อยนะ ก็มีเลยเนาะ คือบ่มีซะ มีบ่าวแสน แล้วก็บ่าวต้า แล้วก็บ่าวจอย แล้วก็น้องบ่าว แล้วก็บ่าวบอส เจ้าคือบ่เอ่ยชื่อแต่ละคน เฮาก็บ่ฮู้ชื่อ บ่าวจอยชาแนล บ่าวจอยชาแนล บ่าวแผดน้อย เว้าแน่ บ่าวแผดน้อย อ้อ บอกแน่ บอกในคลิปแน่ บ่าวแผดน้อยเอ้ย มาผูกแขนน้องเด้อมื้ออื่นนี่ บ่าวแผดน้อย มาผูกแขนน้องเด้อมื้ออื่น แล้วก็บ่าวเวียงชัย บ่าวเวียงชัยก็มาเด้อ บ่าวโอริชาแนล บ่าวโอริชาแนลมาเด้อมื้ออื่น บ่าวลาวพาเพลิน บ่าวลาวพาเพลินมาเด้อมื้ออื่น อย่าลืมได้ บ่าวต้าบ้านเฮา บ่าวต้าบ้านเฮามาเด้อมื้ออื่น คันอยากละมา บ่าวแสน บ่าวแสนมาเด้อมื้ออื่น ผูกแขนน้องเด้อพี่น้อง ผูกแขนน้องเด้อ มื้ออื่นเป็นวันพุธวันที่ 28 เนาะ มาเด้อ ท่านใดได้เห็นคลิปก็มาผูกแขนน้องตุ๊ก ให้น้องตุ๊กอยู่ดีมีแฮง บ่มีของมาต้อนมาหยังก็มีแต่กำลังใจก็ได้เนาะน้องตุ๊ก โดย ให้มาบ่แบบนั้น ให้มา บ่าวนี่ บ่าวขาดบ่ได้เด้อมื้ออื่น ให้ข้อยมาบ่ โดย มาแล้ว อ้ายก็มาแล้ว มื้ออื่นตอนเช้าสิมากับบ่าวลิ สิขี่รถอันขาวมา รถใหญ่ จั่งบ่หนาวเนาะ มา โย มาตอนเช้าเฮ้ย มาตอนเว็นบัดนี้อ้ายขี่รถจักรมา มันจั่งบ่เบิดน้ำมันหลาย เนาะ คันบ่ได้เข้าเลือดคือสิบ่รอดเนาะน้องตุ๊กเนาะ โดย อ่ะ เจ้าก็พนมมือขอบคุณผู้ใหญ่ที่ช่วยเหลือเจ้าทุกคนนะ ข ขอบคุณเด้อ แม่ใหญ่ใจดีที่ซอยลูก ซอยมาส่ำนี้ ขอให้ค้ำแอ่ร้อยเท่าพันเท่าเด้อ เบิดทุกคนเด้อ สาธุ โดย สาธุเด้อ แม่ใหญ่ใจบุญเบิดทุกคน FC ทุกท่านเนาะ ถ้าหากเกิดว่าท่านใดที่ช่วยเหลือน้องตุ๊ก ก็ขอให้ทุกท่านสุขภาพแข็งแรง อายุมั่นขวัญยืน ตลอดปีตลอดไปเด้อ เบิดทุกคนเนาะ แล้วก็มีทางแม่อันนั้น แม่ดีว่าเพิ่นก็ซอยเจ้า เรื่องแล่นนำโฮงมัดโฮงหมอนี่แหละน้องตุ๊กเอ้ย ก็เจ้ายังบ่ได้ขอบคุณชื่อลาวซ้ำ แล้วก็หลายอันหลายอย่างอยู่ บางเว็นก็บ่กู้ให้เจ้าก็ได้ ที่นอนก็ได้น้องตุ๊กนะ ที่ดินก็ถืกล่ะ หรือกู้บ่ได้บ่ แนวมันแบบนี้บ่ กู้ได้ แต่หมอนน้อยๆ ติ บ่กู้ก็อย่าเนาะ นอนอยู่แม่ลูกอ่อนมันก็แบบไก่ฟักไข่นี่แหละเนาะ สาว สาวไก่ฟักไข่ เป็นจั่งใด๋คุมื้อนี่ ยังกินน้ำต้มอยู่บ่ หรือว่าใด ยังกินน้ำต้มอยู่ แต่ว่าอาบเด้ อาบน้ำเย็น อาบน้ำเย็น บ่ได้ต้มแล้วเนาะ เฮามีแฮงแล้วเด้ ฮะ เฮามีแฮงแล้วเด้ ต้องอาบน้ำร้อน มีแฮงแล้วเดี๋ยวนี้ แล่นหันแล้ว เฮาย่างไปทั่วทีป เบิ่งฮับบ่าวจอยก่อน บ่าวจอยโทรมา ฮับบ่ได้ซ้ำ สัญญาณบ่มีเนาะ เอาเป็ดเด้ อาหารการกิน ผูกแขน ได้ยินปู่เจ้าเว้า โดย เป็ดสอง ไก่ตัวหนึ่ง ไก่ขวัญตัวหนึ่งแล้ว ไก่ขวัญตัวหนึ่ง แล้วก็ไก่ฟ้าตัวหนึ่ง แม่น เป็นสามตัวเนาะ พอดี พอดีรวมกันกับเป็ดอาจเป็นสี่ สิอิ่มบ่บาดนี่ ยังว่า ซี้นหมูนำเด้ ซี้นหมูมาแต่ไส น้องบ่าวซื้อมา น้อยเดียวนะ โลหนึ่ง โอ้ ก็ไว้ให้เจ้ากินน่ะนะ ว่าบ่าวลิซื้อมานะบ่ โดย เอาบำรุงสุขภาพตัวเองนั่นแหละ ให้มันแข็งแรง สามลูกหั่น ลูกน่ะบ่ได้กินนมข้นเนาะ คุมื้อนี่ บ่ กินนมเจ้าของแล้วพอ โดย เฮาอยากกินนมข้นไป โอ้ มันยาก มันยากเรื่องเงินเรื่องคำเลยอะ คันอยากกินนมข้นนะ โดย กินนมแม่ก็ยาก แม่คือกัน บ่ยาก ยากนำบ่อนที่ว่าไปทำการทำงานบ่ได้ มันได้ ต้องเอาไปติดตัวไปนำ คันกินนมข้นน่ะ แม่ไปตัดอ้อยตัดหยังกับผัวก็ได้ แต่ว่ามันได้ซื้ออะนะ คันสมมุติว่ากินนมตัวของ ตัวเจ้าของต้องได้อยู่เฮือน แม่น นำตลอด คำไปตัดอ้อยเอาลูกไปนำมันบ่ได้บาด มันสิตากแดดตากลมเด้ เนาะ นี่แหละเสียงออก นี่ละการยากลูกน้อยอะ มันกะยากแบบนี้แหละ ลูกน่ะเป็นสาวพร้อมกันกับแม่น่ะบาดนี้ ถ้าเบิ่งเด้อ แม่ก็ 10 ปลายปี ลูกก็เกิดแล้วเด้ เนาะ พอดีเนาะ แม่เป็นสาว ลูกก็เป็นสาวบาดนี้ โอ้ เนาะ กระตุกเอ้ย แม่ 20 ปี ลูก 9 ปี มีแต่ว่าเรื่องเฮือนเรื่องซานก็ตั้งใจพากันอยู่บาดนี้ได้ละ มันลูกใหญ่ก็พากันอยู่พุ้นแล้ว อยู่นี่ก็คือเว้าแล้วมันหลายคน ในเฮือนปู่นี่ ถึงบ่ได้ผิดได้เลวกันก็แม่นอยู่ แต่ว่ามันหลายคน ซื้อหยังมากิน คันสิมากินแต่ตัวเองพัดบ่เป็นเด้ โดย คือมาต้องให้พอกันกินเนาะ จานเก็บแสงนี่คือใต้นั่นนี่ อันนี้น้องตุ๊ จานเก็บแสงไผล่ะ นี่ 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 คือบ่ให้พ่อเจ้าขึ้นใต้น้องตุ๊ ตนพ่อเจ้านี่กว่า สีชายเพิ่นเอาขึ้นอยู่ พ่อเจ้าเราบ่มีอันไผใต้ เห็นเราใต้ตะเกียงอูดเฮือนดำปื้อๆ เบิดละ บ่ เพิ่นเอาขึ้น เพิ่นก็บ่เอาขึ้น เพิ่นเอาขึ้นมาเพิ่นว่าไปผูกแขนจบแล้วก่อนจะเอาขึ้นแล้วเพิ่น ฮะ ผูกแขนแล้วก่อนจะเอาขึ้นแล้วเพิ่น โอ้ เจ้าย่างไกลส่ำนั้นยังบ่ได้ดอก อย่าพาย่างไกลหลาย แฮงยังบ่ถึงปานนั้น เอาให้ลูกเขยแล้วเอากินให้เรา ให้ลูกเขยลาวเนาะ ไปหาเพิ่นบ่เห็นเมื่อวานนี่ ไผไปหา ลูกเขยเพิ่น ไปหาอยู่เฮือนนะ โดย ลาวไปตัดอ้อยให้วานนี่ ลาวไปขึ้นอ้อย อยู่บ้านดงมะแงวพุ้น ลาวเว้า ไปถามลาวกินนี่ เฮาสิเอาแนวกินไปให้เมื่อวาน กินแล้ว โอ้ ได้หยังไปแบ่งนะ ไก่ บ่เห็นเราก็เลยบ่ได้เอาให้เรา มีแต่ว่าห้ามย่อหนัก น้องตุ๊กเอ้ย อ้ายบอกนะ โดย แบบนี่เป็นพาเลทแบบนี้ นี่ ห้ามย่อเด็ดขาด สมมุติอยากย่อนั่นย่อนี่ น้ำเต็มคุก็บ่ให้หิ้ว โดย เพราะว่าเพื่อสุขภาพตัวเอง เฮ็ดบัดแข็งแฮงจั่งหิ้ว โดย เพราะว่าร่างกายมันยังบ่กระสับเข้ากระซานเต็มที่เด้ โดย บ่ได้เด้ มันเป็นมาแล้วมันเอาคืนบ่ได้ บ่แม่นอันอื่นน่ะ อ่อนแก่เสื่อมก่อนวัย บัดมันเป็นมานะ เนาะน้องตุ๊ก โดย เราปบเมือปะจะเลย บ่าวจ้อยบ่ บ่าวจ้อย บ่าวจ้อยเมือปะข่อยหยังอะน่ะ เราถามแล้วว่าบ่ได้มานำบ่ บ่ เราบ่เห็นเรา บ่เห็นเราอยู่เฮือนน่ะ เอาวะ ต้องบ่ถ่ากันจังดีเนาะน้องตุ๊ก มาเพิ่นมานำกัน เมือเพิ่นเมือปะกัน เฮ็ดไปเนาะ โดย บ่ถ่ากันจังดี บ่าวจ้อยเฮ็ดไปแนวนั้นก็ได้ น้องจะมาเทื่อหนึ่งแล้วเราว่า ไปถามหมู่อยู่แก่งแฮดก่อนเหรอ ไปถามพวกเจ้าบ่ ไปถามบ่าวจ้อยหั่นแหละ เอาซื้อชิ้นหมูมาน่ะบ่ โดย เจ้าบ่ได้จักชื่อลาวบ่น้องข่อยน่ะ บ่ บ่าวโอลิชาแนล บ่าวโอลิชาแนล เฮ็ดให้จังบ่จื่อ ฮู้จักอยู่ บ่จื่อซื่อๆนะ โดย หลายคนโพด บ่าวจ้อย บ่าวนั่น พวกสิไปเผาน้ำกันอยู่โรงหมอนะ บ่าวโอลิ บ่าวเวียงชัย บ่าวจ้อย บ่าวหยังแหน่ บอสชาแนล โดย สี่คน ค่อยๆไปนะ ไปคู่มื้อจนได้ออกมานะ ป่านนั้นเจ้าว่าอยากออกมา ออกมา แม่นออกมา นี่ตายถิ่มป่านนะ ยัง ทรมานโพด ทรมานแบบใดเอ้า ฮะ ค้านอยู่นะบ่ ฮะ ทรมานเจ็บแขน สิพอเจ็บย้อนไปซะ เดี๋ยวให้หมอมาเจาะเลือดไปกวด มาเว้า มื้อหนึ่งสามเทื่อ เว้าคืนหลังเนาะ มันก็บุญแฮงเติบได้น้องตุ๊กเจ้าเนาะ โดย อ้ายโทรบอกตอนแลงว่า ทำเจ็บท้องแล้วบอกได้สิเอารถไปใส่เอา แล้วรถพอแต่แจ้งเนาะ โดย แม่นซั่นจักสิโทรหาไผบ่น้องตุ๊ก โดย บ่จักเลยบ่ โดย ข้อยก็ดีใจอยู่ได้ซอยคน ซอยน้องลำไยให้ใหญ่ให้สูง ทำนั่นแหละคนน้องตุ๊กอะ ยามบ่มีบ่อนเพิ่งมันก็ยังมีบ่อนเพิ่ง ถือว่าบุญแฮงแล้ว หลายคนผู้เอฟซีก็เพิ่นชังเนาะ โดย ชังก็แพงก็ยังมีหั้นนะ เมื่อคืนนี้ตำข้าวคั่วไว้ มื้อนี้สิตำพริกไว้ เจ้านะคั่ว หญ้าคั่ว เออ หญ้าเจ้าเป็นผู้คั่ว เฮาน่ะเป็นผู้ซอยลาว เจ้าปิดควันมันบ่ โดย ตั้งใจอยู่นำลูกนี่นะ เฮาอยากย่างเด้ คันนั่งอยู่นี่หลายเพิ่นปวดแข้งปวดขาอยากย่างบาดนี้ ย่างออกกำลังกายเลยเนาะ โดย มันจังมีแฮง นอนอยู่หม่องเก่าก็บ่เป็นได้ติ โดย ตื่นแล้วหลับ หลับแล้วตื่นเนาะ เพิ่นก็ตื่นกินนมดูอยู่บ่กลางคืน น้องลำไยนะ กลางคืนมีแต่นอน คืนนอนอย่างเดียว โดย เออ คันได้เตียงนอนนี่สินอนอยู่บ่นี่ นอน คือสิหลับปิ้งเนาะ โดย เอ๊ะ อันนี้มันเป็นห่วงลูกนี่ ฮะ บ่อยากหลับปานใด เป็นห่วงลูก โดย เป็นห่วงเรื่องใดบาดน่ะ ย่านแมงเข็บ ย่านขี้เข็บตะขาบ แมงงอด งูแง้ว แข้วกะปอม โดย แม่นนะ แม่นความละ ระวังได้ดีตัวนั้นน่ะ นอนกลางคืนเฮาบ่ได้หูเมื่อใด สิบอกให้นะ มันลอยเข้ามาเด้ มันพื้นดินแบบนี้เนาะ โดย เป็นงูกระบอกกระบ่า งูมีพิษมีภัย โอ้ย พี่น้องเอ้ย ดึงสกรูออก เจ้าฮู้จักบ่ว่าอัน แม่เจ้าหาเงินซื้อดินนะ ลาวสิซื้อในไฮ่นาหว่างเจ้าโลกาได๋ ใกล้เฮือนเจ้าหั่นได๋ ราคา 30,000 บาท 7,000 ฮะ ให้เงินลาวเท่าใดบาท เงินลาวมี 2,000 บาท ลาวสิเก็บอีกก่อน 30,000 บาทนะ เอาไปถอกก่อนปีหนึ่ง แล้วถอกอีก แล้วอีก 3 ปีข้างหน้าละถอกอีก 30,000 เป็น 60,000 รวมเบิดนะ 60,000 มันถืกจักล้าน 20 20 ปลายล้าน เบิดได้บ่ เออ 60,000 นะ เนี่ย มันถืก 40 ล้าน 60,000 นะ 30,000 ละ 20 ล้าน เราคือรวยแท้วะ อ้าว รวยใด เราบ่แม่นรวย เราอยากได้ เราว่าเราสิค่อยเก็บไปผ่อนไป 6 ปีกำหนด กำหนดเอา 6 ปีต้องให้ได้ เราอะ ต้องไปหาใส่บาตร ตัดอ้อยเก็บเอานี่แหละ เราโฮมได้ 2,000 บาทล่ะ ก็ตั้งโพดๆ เถอะ โอ้ เทิงเฮือนเทิงดินบ่ คือว่ามีแต่ดิน มีแต่ดิน เฮือนน่ะแล้วจังหา พอดินวิทย์แล้วก็จังหาตัวน่ะ ปลูกตูบปลูกหยังไปก็พออยู่ได้แล้วกับผัวเรา มีเสื่องเลยวะ อยู่วังเจ้าลกกาเด้ ไฮ่นานั่นล่ะ เพิ่นสิขายไฮ่นาเลยเหรอวะ เราเว้า คันว่า เฮือนเขาน้องอ่อนไปไม่สัก ขายบ่เสร็จ เฮือนไผ เฮือนเขาน่ะเด้ จักแล้ว เขาย่านไม่เดียว ดินเรา เอ้า อาจารย์อ้ายสิได้กลับก่อนน้องตุ๊กเอ้ย โดย มื้ออื่นพุ้นละจังเจอกัน ตอนเช้าผูกแขนเนาะ โดย อ้ายก็สิกลับก่อน บาดนี้มันก็คือสิ เข้า 2 โมงเลย ตะเว็นต่ำๆ แล้วเนาะ โดย 1 โมงก่อน หาก็ 2 โมงปลาย เข้า 2 โมงละ เออ ฮะ สู้ๆ อยู่ดีมีแฮง สบายดี สบายดี อ้าว พี่น้องเอ้ย นี่ละ ทางบ่าวบอสก็ได้เข้ามา มานี่ก็ได้ บ่ได้มีหยังหลาย มาเยี่ยมยาม มาแผ่พี่น้อง FC ให้ละพี่น้องเอ้ย เว้าง่ายๆ ซะเนาะ ก็คือมื้ออื่น เป็นมื้อผูกแขนน้องตุ๊ก เป็นวันที่ 28 ตรงกับวันพุธ พี่น้องเอ้ย โอ้ โต เครื่องครัวเพิ่น อันนี้น้องตุ๊กก็ได้ อาหารการกินเพิ่นอันนี้ ว่างเปล่า อาหารว่างอันนี้ หัวหยังนะ หัวอาหารว่างนี่ปะ ฮะ มีแต่ว่าแนวนั้นแหละ กลับก่อน ผักบัวอันนี้เนาะ ยากเติบเด้อ รักษาอันเป็ดเข้านี่ ปัตเตอร์ เฒ่าพ่อเพิ่นได้ต้มหยังอันนี้ ต้มน้ำ เตรียมลวกเป็ดแล้วบ่เดี๋ยวนี้ ยัง มื้อแลงพุ้นต้มไว้ เออ ต้มไว้ล่ะ ต้มไว้ ว้า ไก่ขวัญไว้ว่ะ เออ เฮ็ดไว้แต่หัวทีอีหลีนี่ เอาใจใส่อีหลีเนาะ มันหลายแนวเนาะ เออ เออ เอา ข้อยสิได้กลับก่อนเด้อบัดนี้ โดย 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 มีแต่ว่ามื้ออื่นเช้าพุ้นละจั่งพ้อกัน โดย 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 นี่บ่ลูกชายหล่านะ ใช่ล่ะ หล่ามันก็ใหญ่กว่าหมู่ซั่นนะ ใหญ่กว่าหมู่เลยบ่อาย โอ้ย เป็นไป มีอาหารการกินมาโฮมให้ลูกชายหล่าเบิดแล้วอันนี้ หักกะพักมื้อเดียวนี่แหละเราก็ได้ โอ้ แต่เก่าเพิ่นเฮ็ดงานหยังลูกชายหล่านะ ขนอ้อย ขึ้นอ้อยคือกัน แม่น ไปนำอ้ายผู้ใหญ่นี่ อันนี้น้องตุ๊กนะ ปะน้องไว้ผู้เดียว ย่านหมาเขา ข้อยเว้านะ เออ เนาะ ปะมันเลยจังเอ้ย หมาเข้าไปได้ มันว่ามันหยังแน่น่ะ อยากย่างเนาะ เพิ่นก็ได้ แบบว่า ย่างบึกๆ กับเขาบอก อยากย่าง อยากอันไป ให้ว่ามันหันอยู่ หัน มันบ่จักเมื่อยว่าอย่าง หันไวเนาะ เออ บ่ได้เมื่อย บ่ตุกบ่ บ่ได้เมื่อย เงึดอยู่ ข้อยก็คือหันไวว่า ข้าวนะ กลางคืนก็กิน แม่ เฮากินข้าวคืนนี่ 2 โมง ลูกกินข้าว กินโลดแม่ว่าคะแนนมันมีแฮงอะ หรือเป็นนำมันเข้าเลือดบ่เนาะ มันละหัน มันเลือดเพียงพอหรือว่าใด มันก็บ่ได้อ่อนแอเด้แหละ แม่น แต่มาแล้วก็แบบนี้แล้ว เอามากินข้าวแซ่บ แม่นแล้ว เอ้า เว้าหลายมันยืดยาว สิกลับก่อน โดย มื้ออื่นพุ้นละจั่งพ้อกัน โอเค พี่น้องเอ้ย